아니 나 그 얼마 전에 내 키리누키 하나 봤는데 내가 병난로 발음한 거를 키리누키를 땄더라고. 내가 근데 병난로라 했어. 병난로라 했죠. 아 뭐가 똑같아요? 병난로랑 병난로랑 완전 다르구먼. 병난로 아니 병난로예요. 병난로 여러분. 그래서 내가 찾아봤어. 아, 내 발음이 그렇게 이상한가. 그랬는데 이제 병난로라고 하더라고요. 병난로? 나는 그냥 벽난로 해가지고 이제 병난로 이렇게 얘기한 건데. 국어 시간에 잤냐고 하셨지만 저는 제가 제일 잘하던 게 국어고요. 제가 제일 좋아하던 게 문학입니다. 구라가 아니라 발음이 문제인 거죠. 맞춤법은 알아요. 난 내 발음이 그렇게 이상한지 몰랐어. 난 그거 말하면서 님들이 웃길래 왜 웃지? 아니 왜 웃는 거야? 이렇게 생각했는데 아니 뿌네야 계속 도네로 병난로? 밤에 어디가 병난로 막 이러는 거야. 아니 왜 자꾸 놀리는 거지? 이러면서